สวัสดีค่ะ พ่อแม่พี่น้องสู่คู่สู่คนค่ะ ฟ้าพิมพ์แชนแนลค่ะ สาววาปีปทุมมาแล้วเด้อจ้าพี่น้อง พี่น้องจ๋า มื้อนี้เป็นมื้อพิเศษอีกมื้อหนึ่งเนาะค่ะ กะก่อนอื่นพิมพ์ต้องขอบคุณหลายๆ เด้อค่ะ ขอบคุณเพื่อนๆ พี่ๆ น้องๆ ในบ้านยูทูบค่ะ แล้วกะขอบคุณเอฟซีจ้า ขอบคุณญาติๆ เพื่อนๆ หลายๆ ท่านเนาะค่ะ ผู้ที่ติดตามรับชมฟ้าพิมพ์แชนแนลมาตลอดเนาะค่ะเนาะ กะจากมื้อแรกจนถึงมื้อนี้เนาะค่ะเนาะ พิมพ์กะพยายามเฮ็ดมาด้วยที่ว่า หนึ่งนะคะ กะด้วยใจฮักจ้ะ ด้วยความใจรัก อยากจะเฮ็ดเนาะจ้ะพี่น้องจ๋า แต่ว่ากะพิมพ์กะเฮ็ดงานประจำนำ เวลากะบ่ค่อยหลายปานใดเนาะค่ะ เวลาแต่ละมื้อที่ได้มาเฮ็ดพียูเนี่ยค่ะ กะมื้อละบ่หลายปานใดค่ะ แบบมื้อละนิดละหน่อย แต่ว่ากะพยายามนะคะ พยายามเฮ็ดมาเนาะค่ะเนาะ มาถึงมื้อนี้พิมพ์ก็ต้องขอบคุณหลายๆ เด้อค่ะ ขอบคุณ 1,000 ซับสไครบ์เนาะค่ะเนาะ แต่พิมพ์ก็ต้องได้สู้ไปอีกหน่อยหนึ่งอยู่จ้าพี่น้องจ๋า เพราะว่าหลักกิโลพิมพ์บ่ทันได้พอเนาะค่ะเนาะ ก็ขอบคุณพิเศษค่ะ สำหรับป้าตันเนาะค่ะ ป้าแท้ๆ ของพิมพ์เนาะค่ะเนาะ ขอบคุณป้าตันทางนครปฐมนะคะ แล้วก็ขอบคุณพี่ติ๊กจ้ะ แซ่บแบบมัมเนาะค่ะเนาะ ขอบคุณพี่ๆ เพื่อนๆ น้องๆ ทุกๆ ท่านในบ้านยูทูบเบอร์นะคะ แล้วก็ขอบคุณญาติๆ พี่ๆ น้องๆ เพื่อนๆ นะคะ ผู้ที่คอยสนับสนุนนะคะ อยู่เบื้องหลังเนาะค่ะเนาะ ซึ่งพิมพ์ก็คงจะกล่าวในนี้บ่หมดนะคะ ก็ขอบคุณทุกๆ ท่านจากใจนะคะเนาะ มาฮอดมื้อนี้พิมพ์กะดีใจค่ะ ดีใจ ดีใจแฮงค่ะพี่น้องจ๋า จากที่ว่าเฮ็ดแบบเวลาบ่ค่อยหลายอะค่ะ มีเวลาเฮ็ดบ่ค่อยหลายเนาะค่ะเนาะ กะดีใจแฮงที่เฮ็ดได้เนาะค่ะเนาะ แต่ก็ต้องขอบคุณทุกๆ ท่านนะคะ ที่คอยสนับสนุน กะซั้นพิมพ์กะบ่มีมื้อนี้เนาะค่ะ ขอบคุณพี่ๆ เพื่อนๆ ทุกท่านที่คอยให้คำแนะนำค่ะ แล้วกะป้าตันนครปฐมนี่พิมพ์ขอบคุณอีหลีค่ะ ขอบคุณป้าจากใจจริงเนาะค่ะ ขอบคุณป้าหลายๆ ค่ะ ป้าแชร์ให้พิมพ์ทุกคลิปเลยค่ะ แล้วกะมื้อนี้จ้ะ พิมพ์สิพาพี่น้องมากินกุ้งจ่อมจ้ะพี่น้องจ๋า กุ้งจ่อมจากบ้านพ่อเลี้ยงพาเพลินจ้ะพี่น้องจ๋า แซ่บแซ่บพี่น้อง บ่แม่นย่องกันเอง บ่แม่นว่าแบบเอาสินค้ามาโปรโมทเด้อค่ะเด้อ มื้อนี้เป็นมื้อพิเศษพิมพ์ แล้วกะพิมพ์ถือว่าอาหารนี่เป็นอาหารพิเศษสำหรับพิมพ์จ้ะ พิเศษแบบใดว่าติค่ะ สำหรับหลายๆ ท่านอาจจะธรรมดาเนาะค่ะเนาะ แต่พิเศษสำหรับพิมพ์ก็คือพิมพ์อยากกินจ้ะพี่น้องจ๋า พิมพ์อยากกินแฮง อยากกินกุ้งจ่อมปลาจ่อมแหมจ้ะพี่น้องจ๋า พอดีบ้านพ่อเลี้ยงพาเพลินนะคะ ลาวก็เฮ็ดคลิปเกี่ยวกับหากุ้งนะคะเนาะ เกี่ยวกับหากุ้ง กุ้งนี่เป็นกุ้งธรรมชาติเด้อจ้ะพี่น้องจ๋า เป็นกุ้งธรรมชาติ ถ้าผู้ใดสนใจก็เข้าไปในบ้านยูทูบเพิ่นนะคะเด้อ เข้าไปเบิ่งนะคะ พ่อเลี้ยงพาเพลินค่ะ ชื่อบ้านเพิ่นเนาะค่ะเนาะ เข้าไปเบิ่งแล้วก็เข้าไปแอดไลน์ แชทไปถามเพิ่นได้เด้อค่ะเด้อ เพิ่นขายกระปุกละ 150 บาทจ้ะ พิมพ์รับรองได้ว่าแซ่บค่ะ พิมพ์ซิมแล้ว เว้าจากใจอีหลีเลยว่าแซ่บค่ะ บ่แม่นว่ามาย่องมาอันนี้กันเนาะค่ะเนาะ แล้วเพิ่นก็เฮ็ดสะอาดดีค่ะ กุ้งก็เป็นกุ้งธรรมชาติพี่น้องจ๋า มาเด้อจ้ะพี่น้องจ๋า มากินนำพิมพ์จ้ะ พิมพ์ก็หิวข้าวอีกแล้วล่ะค่ะ ข้าวเช้ากับข้าวเที่ยงใส่กันอีกแล้วจ้ะพี่น้องจ๋า ข้าวเหนียวพิมพ์ซื้อมา 10 บาทห่อบักใหญ่จ้ะพี่น้องจ๋า ผักกับก็จะมีอิหยังเกาะ บักแข้ง หรือว่าบักเขือพวงเนาะค่ะเนาะ แล้วก็บักแตงจ้ะพี่น้องจ๋า บักแตง แล้วก็แคบหมู มะระขี้นกค่ะ ตะไคร้ ตะไคร้พิมพ์บ่หั่นใส่ค่ะ พิมพ์เอามากัดกินกับเลย แล้วก็บักพริกเนาะค่ะ พริกก็บ่มี พริกเขียว พริกนั่นเนาะค่ะ พี่น้องจ๋า ช่วงนี้มีหยังก็กินไปก่อนเนาะค่ะเนาะ แล้วก็มีอิหยังเกาะ กระชายขาว ช่วงนี้กินหลายๆ เด้อค่ะพี่น้องจ๋า กระชายขาวค่ะ ได้ยินข่าวว่าเริ่มขาดตลาดแล้วนะคะ แล้วก็มีหอมแดงจ้ะพี่น้องจ๋า แล้วก็กระเทียม ไข่ยางบักตูมจ้ะ ไข่ต้ม ย่างบักตูม แล้วก็สะตอจ้าพี่น้องจ๋า มา มา มาจ้าพี่น้องจ๋า พิมพ์หิวแฮง ก่อนสิลงมือกิน พิมพ์ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้พิมพ์แหน่เด้อจ้าพี่น้องจ๋า คลิปนี้อาจสิยาวจักหน่อยเด้อค่ะเด้อ กะเบิ่งให้พิมพ์แหน่เด้อจ้าพี่น้องจ๋า กิโลบ่ทันได้พออยู่ค่ะ มา มา มาจ้าพี่น้องจ๋า มากินนำกันนะคะเนาะ แล้วกะก่อนสิลงมือกินอีกอย่างหนึ่งค่ะ กะพิมพ์ส่งกำลังใจให้ทุกๆท่านเด้อค่ะเด้อ กะรวมถึงตัวพิมพ์เองนะคะ รวมถึงตัวพิมพ์เอง ครอบครัวพิมพ์เองกะอยู่ในพื้นที่สีแดงเข้มเลยค่ะพี่น้องจ๋า สีแดงเข้มเลย ตอนนี้สถานการณ์ที่ไทยบ่ค่อยดีเลยนะคะ กะดูแลสุขภาพเด้อค่ะ ทุกๆท่าน ดูแลสุขภาพตัวเอง ดูแลสุขภาพครอบครัวนะคะ ขอให้ทุกๆคนปลอดภัยค่ะ พี่น้องจ๋า ปลอดภัยจากโรควิบวับเนาะค่ะเนาะ ค่ะ ถ้าเว้าไปกะเมื่อยใจจ้าพี่น้องจ๋าเนาะ สู้ๆกันไปเด้อค่ะ สู้ๆค่ะ สู้ๆทุกๆท่านเนาะค่ะเนาะ บอกเจ้าของนำนี่ล่ะค่ะ พี่น้องจ๋า มา มาจ้าพี่น้องจ๋า คำแรกแหกหมาน แซ่บแซ่บ พิมพ์กินไปสองรอบแล้วค่ะ แต่บ่ทันได้มีโอกาสถ่ายคลิปเนาะค่ะเนาะ บักพริกกะเหลืออยู่สี่หน่วยเท่านี้พี่น้องจ๋า มันบ่ได้ไปตลาด ตลาดเพิ่นก็ปิดหลายหม่องแล้วจ้ะ สะตอ มันจะเม็ดงามๆจ้ะพี่น้องจ๋า เข้ากันดีเด้อจ้าพี่น้องจ้า กุ้ง ปลาจ่อม กุ้งจ่อมกับแคบหมูนี่ กินหลายๆแล้วจ้าพี่น้องจ้า กระชายตอนนี้เพิ่นว่า ได้ยินข่าวว่าราคากิโลละ 200 เพิ่นจ้ะ เทิงขาดตลาดนำจ้าพี่น้องจ้า ไข่ต้มพี่น้องจ้า แซ่บอีหลีจ้ะ หอมดีดีจ้ะพี่น้องจ้ะ มะระพี่น้องจ้ะ มะระขี้เนาะ สะตอมีแต่เม็ดงามๆ พี่น้องจ้ะ มีแต่เม็ดงามๆ จ้ะ เพิ่งแกะใส่ตู้เย็นไว้ ช่วงนี้เป็นช่วงที่ว่าสะตอแก่แล้วนะคะ แจ่วกะบ่ได้ แจ่วคือกันจ้ะ กะบ่ได้ ที่จริงเพิ่นต้องหั่นใส่ในนี่เนาะ พิมพ์กะฟ้าว ย้านแต่บ่ได้กิน หิวข้าวพี่น้องจ้า กำข้าวน้อยลงเลยเด้อจ้าพี่น้องจ้า อิ่มแล้ว พิมพ์ไปเลยเด้อจ้าพี่น้องจ้า คลิปนี้พิมพ์บ่ตัดเลยเด้อค่ะเด้อ ค่ะ พิมพ์ขอบคุณทุกๆกำลังใจเด้อค่ะเด้อ ขอบคุณทุกๆท่านเนาะค่ะ ทั้งเบื้องหน้าเบื้องหลัง ขอบคุณพี่ๆน้องๆเพื่อนๆทุกท่านในบ้านยูทูบเนาะค่ะเนาะ แล้วก็ขอบคุณเอฟซีนะคะ ขอบคุณญาติๆพี่ๆเพื่อนๆน้องๆทุกๆท่านเลยจ้าพี่น้องจ้า ขอบคุณทุกๆกำลังใจเด้อค่ะเด้อ ฝากไว้ในเด้อค่ะ ฟ้าพิมพ์แชนแนลค่ะ ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้พิมพ์ในเด้อจ้าพี่น้องจ้า ขอบคุณหลายๆเด้อค่ะ